냉장고에 하룻밤만 지나도 독이 되는 음식 7가지에 대해 알아보겠습니다. 첫 번째, 시금치. 질산염이 아질산염으로 변해 발암물질로 바뀔 수 있습니다. 두 번째, 감자. 전분이 당으로 변하고 재가열하면 아크릴아마이드라는 발암물질이 생깁니다. 세 번째, 삶은 계란과 계란찜. 시간이 지나면 황화수소가 발생해 위장 장애를 유발할 수 있어요. 네 번째, 버섯 요리. 재가열할 경우 톡성 물질이 생기며 소화장애 원인이 됩니다. 다섯 번째, 닭고기 요리. 캠필로박터균이 번식할 수 있고 재가열에도 완전히 없애기 어렵습니다. 여섯 번째, 드레싱 뿌린 샐러드. 샐러드는 수분과 기름이 만나면 세균이 빠르게 번식합니다. 마지막 일곱 번째, 초밥과 회덮밥. 냉장고에 둬도 히스타민 중독 위험이 있어 하루 지난 건 절대 먹지 마세요. 냉장고라고 다 안전하지는 않습니다. 하루만 지나도 건강을 해칠 수 있는 음식들 지금 바로 점검해 보세요.